তোমারে এক জনমের ভালোবেসে ভরবে না এ মন। ফোন কিতা? বাক্কা সুন্দর নতুন দেখা যার। লইছো না কিতা? আতো লইয়া দেখো। ও মাই গো, নতুন ফোন। তুমার লাগি নতুন ফোন কিনছো না কিতা? অতদিন ধরি তুমার লগে আমার সম্পর্ক, কিন্তু আমার সম্পর্কে তুমারে আমি অখনো বিশ্বাস করাইতাম পারলাম না। হুনো, নয়া ফোন কিনছি, তবে আমার লাগি নায়, তুমার লাগিয়া। আমার লাগিয়া? অত টেকা কই পাইলায় তুমি? আসাইলায় সুইটি, আসাইলায়। অত টেকা কই পাইলাম মানে? আমার টেকার অভাব আছে নি, অখানতা তুমি কও। ভাইরে যুদি খালি ফোন দেই, তে টেকার বস্তা বাংলাদেশো আইবো। তান একমাত্র ভাই আক্কেল আলী আমি। তুমি জিগাইরায় অত টেকা পাইলাম কই? ও আচ্ছা, আচ্ছা, তুমি তো আমরা গাঁওর লন্ডনির একমাত্র ভাই, তুমার লাগি হাত কুন মাফ। অউ গেলায় জাগাত। আমি যুদি আমার ভাইসাবরে কই যে, "ভাইসাব, লন্ডন থাকি তুমার কইলজাটা খুলিয়া আমারে দিলাও", আমার ভাইয়ে না করতা নায়, কারণ আমি তান একমাত্র ভাই। তাইন ইনো তো রুজি করা খালি আমার লাগি। আমি জীবনে যা চাইমু, তাইন আমারে না করতা নায়। তুমারে তো মামুলি এক ফোন দিছি, বুঝছো নি? তুমি ভবিষ্যতে যুদি আরো দামি কুন্তা আমার গেছে চাও, আক্কেল আলীয়ে দিবা। তে তো ভালা অইছে, তবে একটা জিনিস তুমারে কইতাম আছলাম, কিন্তু কইতাম চাইরামও আবার চাইরাম না। যুদি পারমিশন দেও তে কইলেই। কুনু সমস্যা নাই, কইলাও, কইলাও, কইলাও। তুমি তো জানো, কাপড় ধইতে আমার যে কষ্ট, যুদি একটা ওয়াশিং মেশিন দিলাইতায় gift. Washing machine, washing machine বলতে অউ যে কাপড় ধোয়ার অতা নায় নি? হয়, হয়, হয়। তুমি আমার প্রেমিকায় চাইছো একটা ওয়াশিং মেশিন, জান তো আর চাইছো না, নো প্রবলেম। মনো করো কাইল তুমার বাড়িত ওয়াশিং মেশিন পৌঁছি যাইবো। আমি টেকা অবশ্যই অতটা লগে নাই, এক দোকান আছে আমার গেছে, যুদি গিয়া কই বাকি দিলাইবো, ভাইসাবে টেকা পাঠাইলে দিমুনে। এখন এক কাম করো, আর তুমারে বাড়িত আগুয়াই দিয়াই, আর কাইল সকালেউ দেখবায় ভ্যানে তুমার বাড়িত ওয়াশিং মেশিন লইয়া গেছে। চলো। সত্যি কইরায় তো? ও হাছা, আইও, তুমারে আগুয়াই দিয়াই। বন্দর, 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 লালাবাজার, লালাবাজার, লালাবাজার। বিশ্বনাথ, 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 গুদামো, গুদামো, কালিজুরি, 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 নোয়ারাই, নোয়ারাই, কুনারাই। কুনারাই, কুনারাই, কুনারাই। আয়ো, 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 নকিখালি, নসিমপুর, পেট ফুলা, গাজীপুর। রামবাজা, বৈরাগী, বিমানর নিচে সিট খালি, থাক না যাও। ওই দাও মদন, ইনো কিতা হটি? উগা দইতে ওরার উয়া দেখরা না, না, বিমান চালাইয়ার। তুমার বিয়ার বিমান ইখান, তুমি করে দিয়া যাবো, তুমারে লইয়া তুমার হউর বাড়ি যাইতাম। ও বেটা, ইটা বিমান নি? তে তুমার কিতা মনে অর? তুমার অক্কলটির মাথা, উগা দইতে ওরার উয়া। এই, এই বেদিশার ফুয়া, আমি কিতা তোর দুলাভাই নি? আমার লগে খিজালতি কররে? ইয়ে দইতে ওরার উয়া। তে তুই কইলা রে বাবা, আমি কিতা তুমার বনি জামাই লাগে নি? তুমি যাওয়ার লগে ইয়া দম করো। এরে, এই মদন, আইজ মনর কিতা জানোস নি? একবার মারি তোর সেফটা করিলে, বুঝছস নি? এরে দইতে ওরার উয়া, তুমার কথায় বুঝা যার না নি। তুমি ভাত খাও আর আমি বাটি খাই। যেমনে মারমু থাবা। খালি ডাকবায় বাবা। আর কইলাম আগুয়াইস না। আমি মদনরে ডরাই না। এমন বাড়ি বাড়ি এই বুনানি, যার লইয়া দৌড়তে পারতে নাই। কইতে ওরার উয়া রে উঠো, তুমি আমারে পাইতায় নায়। দেখো চাই রে, বারবার মাতে কিতে? ইয়ারে দইতে ওরার উয়া, তুমি আমারে মাতাইলায় কেনে কইলাও? আমি না বিমান চালানি জানলাম। ওরে বাবা, তুই যে বিমান চালাইরে কেনে আমি কিতা জানি না? আমি তো মনো করছি তোরে বিড়কি বাবার ধরলিছে। ইয়ারে, এরে, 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 দইতে ওরার উয়া না নি, তুমি কমাইয়া মাতো বুঝছো নি? ইতা মাঝে আমার চৌদ্দ গুষ্টির মাঝে কেউ নাই। ইতা মাতিও না, নাইলে আমার তুমারে কইন মারছি, বুঝছো নি? এরে, এরে, আমার কিন্তু একটা ইজ্জত আছে, বুঝছস নি? ফুরুতালি একটা ইজ্জত আছে, তুই কিন্তু বেশি হলি রে। ইয়া ইজ্জত আলা রে, তুমার উয়া লন্ডন দিলে ইজ্জতটা দূরই আমারে করিয়া দিত রে, আমার লাগি তুমি মনো করি তুমি লন্ডনের বাপে রে। এই, মাতলাই, মাতলাই, মাত, মাত। খালি আমারে মারিয়া দেখো, দেখো, আমি কিতা করি। দূর, দূর, তোর লগে মাতি আর বিপদো পড়তাম নি, হে? শয়তান কি আপনি? মাতো নে, মাতো, কিন্তু তো বিপদো পড়ো, মাতো নে। শেষ বেটা, গেছে কি বেটা, তো নাই দে আমারে। উরকুডানোর। কিতা কিতা করিয়া বুয়া এগু লন্ডন দিয়া নে, বেটা লন্ডনির বাপ অই গেছে। উঙ্গা তো তোর, তোর কুডানোর। আমার বিমান, ইয়া আল্লাহ, বিমান যার গিয়া আমার। তুমি উঠে তুমি যাও গো ভাই, যাও। আমি বিমান আমার লাগিয়া উঠি যাও, বুঝছো নি? বিমান বেড়া আমার। বুঝছত নি? এটা ছবি লাগাইছে রে ভাই, সেই ব্লকবাস্টার, বুঝছত নি? গেছি টিকিট লওয়াত নানি, কয় 300 টেকা। আইলাম 300 টেকা টিকিট দিয়া আক্কেল আলীয়ে ছবি দেখতা নায়। 500, 600, 1000 টেকা টিকিট আছে নি? ওরে কয় সর্বোচ্চ 500 টেকা। 500 টেকা টিকিট দিয়া ছবি দেখছি রে ভাই, যে সুন্দর ছবি। তুই দেখবে না নি বেটা? তোর ভাই থাকে লন্ডন আর তুই দেখতে না, দেখতো বেটা, কিতা রে? ঠিক না রে? খালি ইখান নায় তো, ছবি দেখিয়া বারইয়া লাগছে পেটো ভুক, বুঝছত নি? কাচ্চি, কয় 250 টেকা করি প্লেট। আমি কইলাম, ইতা নায়, এর চেয়ে দামি কিতা কাচ্চি আছে, হতা আমারে দেও। দামি কাচ্চি খাই আইছি। আমরাও বহুত দিন ধরি কাচ্চি খাই না, নাহলে তো তোর লগে আমরা গেলাম কিনে। হ্যাঁ, কিতা বস? হ্যাঁ, ঠিক আছে। একটা কাচ্চি মারি দিলাম আমরা, ধুর। তুমরারে নিমু রে বা, তুমরার চিন্তা করিস না। তুমরা তো সবসময় পাওয়া যায় না, যে সময় পাইমু তুমরা এই সময় লগে অবশ্যই নিমু। তুমরারে লইয়া আমার একটা চিন্তা আছে, একটা শহরো একটা পার্টি। দোস্ত, তুমরা একটু তো যাও, পরে মাতমুনে তুমরার লগে। তুমরার পার্টি একটা আমি দিমু, যাওগি তুমরা। দেখি বলিও না, পার্টি দিতে। বেসার না বেটা। না, দিমু, পার্টি দিমু, পার্টি দিমু, যাও। দিবে তুই পার্টি। আচ্ছা। আরে উড়াইবে আর খাইবে, ভাই তো আছে, আমরা অসুবিধা নেই। হ্যাঁ। তুমি ও সময় কিতা মনো করিয়া? এক তো আমার লগে দেখা করার নাম নাই, এখন আইছি তে আবার উল্টা করে কিতার লাগি আইছি? অউ এক মাত মাতলায়। আমি তো সকালে ঘর থাকি বারইছি নিয়ত করি তুমার লগে দেখা করতাম, বুঝছো নি? অউ যে অতায় পাইয়া, বুঝছো নি, অনো আটকাইলো। আর অউ যে কাইল টাউনো গেছলাম ফিল্ম দেখাত, অউ ফিল্মর গপ করাত লাগি গেছলাম। কিতার লাগি আইছো অখান কও, কুনু সমস্যা নাই, মাইন্ড করিও না। সামনের 25 তারিখ যে আমার বার্থডে, ই খেয়াল আছে নি তুমার? ওহো, অউ সামনের 25 তারিখ। গত বছর অউ 25 তারিখে তো তুমার বার্থডে আমি করছলাম নানি, বড় করি আয়োজন করিয়া। কুনু চিন্তা করিও না, ইবার গত বছর থাকি বড় করিয়া তুমার পার্টি আয়োজন করমু, বুঝছো নি? তুমি যেহেতু আমারে মনো করাইয়া দিলাইছো, পার্টি মিস অইতা নায়। কথা যেন মনে থাকে। আর হুনো, আমারে যে গিফট দিবায়, গিফট যেন কম দামি অয় না, অনেক দামি অইতে অইবো। কিতা যে এক মাত মাতলায়, বুঝছো নি? আক্কেল আলীয়ে জীবনে গিফট দিতে অইলে কেউরে কম দামি দেয় না। আক্কেল আলীর কিতা টেকার অভাব আছে নি? ভাইরে কইলেউ লন্ডন থাকি খালি পাউন্ড ফাটাইরা, পাউন্ড। আর দেশো আনিয়া আমি টেকায় রূপান্তরিত করিয়া ইগুন তুমাতানর তলে খরচ কররাম। যতদিন ভাই লন্ডন আছইন, অতদিন মনো করতায় পারো তাইন লন্ডনি নায়, আমি আক্কেল আলী লন্ডনি। ইখান তো ঠিক আছে, আমি জানি তুমি কম দামি কিচ্ছু আমারে দিতায় না, যাও দিবায় দামি দিবায়। তে এখন আমি যাইগি। আচ্ছা যাও, আর তুমার যদি সময় থাকে, তে আমার লগে তুমি টাউনো যাইতায় পারো, তুমারে লইয়া তুমার গিফট কিনমু। না, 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 তুমি লইয়া আইও পছন্দ করি, আমি টাউনো যাইতাম না, বুঝো না, বাড়ির সমস্যা অইবো। আচ্ছা, আচ্ছা, তে যাও, তুমি কুনু চিন্তা করিও না, গিফট সহ, কেক সহ 25 তারিখে আমি তুমার বাড়িত আইমু, যাও। আচ্ছা, ঠিক আছে, তে যাইগি? যাও, যাও। বাই। গার্লফ্রেন্ডর বার্থডে, কম দামি জিনিস দেওয়া যাইতো নায়, ইবার দামি জিনিস দেওয়া লাগবো। ভাইরে আজকে ফোন দিয়া কইমু টেকা 20,000 ফাটাইবা লাগি। 20,000 না অইলে তো তাইর বার্থডে পালন করতে পারতাম না ঠিক মতো। আর যদি ঠিক মতো পালন না করতাম পারি, তে তো বন্ধু বান্ধবে শরম দিবা। ভাইরে আইজু ফোন লাগে। কিতা রে আক্কেল আলী? হ্যাঁ? কিতা খবর, হোসাইন? আর কিতা ভাইসাব? অউ তো আছি মোটামুটি ভালা। এক দরকারে ফোন দিছলাম ভাইসাব। এই আমি ডিউটিত যাইতাম বে, দরকার কিতা খুলিয়া কইলা? ঘটনা অইলো ভাইসাব, অউ তো ডিউটিত যখন যাইতা তে শর্টে মাতিলাই। অউ নগদ টেকা লাগবো আমার 10,000, বুঝছো নি? আত একবারে খালি গেছে। আর অউ মার্কেটো একটা নতুন মোটরসাইকেল আইছে, বুঝছো নি? 150 সিসি। গাড়িটা খুব ভালা। এলাকাত অনেকে কিনতা কইরা, বুঝছো নি? এখন আমার আগে যদি তারা কিনিলায়, তে আমার ভাই যে লন্ডন, ইটার কুনু মান রইলো নি, কও চাই? অউ আমি চাইরাম যদি তুমি অগুতা আমারে কিনিয়া দিলাইতায়, তে এলাকাত তুমার একটা নাম রইগেলো অনে যে আমার ভাইয়ে লন্ডন থাকি আমি যেছাতা চাওয়া মাত্র আমার লাগি ফাটাইরা। আচ্ছা, লইবে নে, কুন দিন দরকার তোর? ভাইসাব, লইলে তো অদ্য সুদ্দ লইলিতাম। পুরান অইগেলে তো আর ই জিনিসর মজা নাই। নয়া নয়া সব জিনিসর একটা মজা থাকে। অউ নয়া থাকতে যদি লইলাই, তে একটা ফুটাঙ্গি দেখাইতাম পারমু গাঁওর মাঝে। আচ্ছা, লইবে নে, লইবে নে। জি আচ্ছা ভাইসাব, খুশি অইলাম। তে আর অউ অদ্য সুদ্দ টেকা ফাটাই দিও, বুঝছো নি? ও বেটা, হ্যাঁ? কার লগে মাতরায় রে ফুত? ভাইসাবর লগে। ও ভাই, তো ভাই, আমি মাততাম। পরে মাতবায় বাবা। আরে বাবা, তুই তো হকল সময় মাতরে, আমি মাতরে তুলা। হ্যালো। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। কিতা কররায় বেটা, ভালা আছো নি তুমি? জি আব্বা, আমি ভালা আছি। তুমি তাইন কিতা কররায় তে? ও, এরে ফুত আল্লায় রাখছইন। এরে ও বেটা, ও কইয়ার আক্কেল আলী কিতা তোর গেছে কুনু টেকা টুকা খুজছে নি? যদি খুজিয়া থাকে না নি, একটা পয়সা দিবে না, বুঝছস নি? কেনে জানোস নি? ও সারাদিন বাউন্ডারি মারে, একটা কাম পায় না। এরে ভাইসাব, ভাইসাব, ইতা হুদা। তাই না, আমার মাত, আমার মাত। আমার ফোন দাও, বাবা। দেখো চাই, কোন বাসটা আমার হারাইয়া দিলা, কও চাই, ইখান তাকে কওয়ার দরকার আছে নি? তুমি যতউ কও বাবা, কুনু লাভ নাই। আমার ভাইসাব আমারে টেকা দিতা, মতে কারে দিবা? আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম। নয়ন ভাই কিতা? কুনু দরকারে নি আমার গেছে? থুড়া দরকারে আইছলাম। বও, বও, বও। তোমার পাওর কিতা অখন কমছে না নি? পুরা কমছে না, কিন্তু ঔষধ খাওয়া লাগে রেগুলার। ওহো। কমবো কয়দিন গেলে, মানে ডাক্তারে আশ্বাস দিছে, ট্রিটমেন্ট ঠিক মতো চালাইয়া যাইতাম। বুঝছি, বুঝছি। তো আমার গেছে কুনু দরকারে নি নয়ন ভাই? জি অয় ভাই, তোমার গেছে আইছলাম, থুড়া টেকা পয়সার দরকার। ওই যে পাওর সমস্যার কারণে চিকিৎসা লম্বা টাইম চালাইতে চালাইতে একটু অভাব পড়ি গেছে। আপনারে তো আল্লায় বহুত দিছে টেকা পয়সা, যদি একটু সহযোগিতা করতা, তে খুব শান্তি পাইলাম অনে। ও আচ্ছা, বুঝছি। আসলে একটু আগে আইলে তো, ভাইসাবরে আজকে আমি কইলিছি মাত্র টেকা 10,000 পাঠাইবার কথা। তোমার কত অইলে অইযিবো ভাইসাব? বেশি নায় ভাই, আমারে এক 20,000টা টেকা দেও, খাইয়া বাঁচি, অনেক সমস্যার মাঝে আছি। আসলে নয়ন ভাই, অত টেকা তো আমার গেছে এই মুহূর্তে নাই। টেকা নাই তো অইলে আমি ভাইসাবরে ফোনে কওয়া লাগবো। ভাইসাবে যদি না দেয়, তাইলে তো আমি কই থাকি দিমু। তবে আমার বিশ্বাস, আমি ভাইসাবরে কইলে তাইন না করতা নায়। 2-3 দিন দেরি অইবো, সমস্যা নাই তো? 2-3 দিন দেরি অইলে অসুবিধা অইতো নায়। আচ্ছা, তে যাও, তুমি 2-3 দিন পরে আইও, আর নাইলে তুমি আওয়া লাগতো নায়, আমি তোমার বাড়ি যাইমু নে। একটা বাট করি দিও আমারে, যেলা কয়টা দিন ঔষধ ঔষধ খাইতাম পারি। না, ঠিক আছে, দিমু নে, সমস্যা নাই, দিমু নে। তে যাই গিয়া এখন। হ্যাঁ, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মানুষ বিপদো পড়ি গেছে। কত মানুষরে তো এমনে এমনেও দিলাম। এখন বিপদি মানুষরে দিলে আল্লায় ভালা করবো না। সুইটি, সুইটি, তোরে লাগে বিউটি। কিতা যে কও মদন ভাই, আমারে বিউটি লাগে। দূর, দূর, তুই শরমাইস না। এই, তুই শরমাস কিতার লাগি? না, হাছাউ তোরে সুন্দর লাগে, বুঝছস নি? তোরে বিউটি, বিউটি লাগে। অউ যে কত বেটাইন পাগল তোর লাগি। ইয়া আল্লাহ, রাস্তাঘাটে না খালি মানষে তোর নামে চিঠি দেইন আমার গেছে। আমি যেন তোরে আইনা দেই না, ইতা ফালাই দেই। এদিন জানি আক্কল আইলে দিলাই দিন। আমি কিতা করছি জানোস নি? আমি ইটা মারি পানিত ফালাইছি। ভালা করছি নি? আচ্ছা মদন ভাই, তুমি বড় অইছো ঠিকউ, কিন্তু তুমার বাইচ্চামি খাইছলত এখনো গেল না। ইয়া মালিক, আমি বড় নি বে? তে কিতা? জাপান তোর লাখান লাগে দে আমারে। আমার থাকি এমনেও লাম্বা তুমি, এর মাঝে বয়সেও বড়। ইয়া, তুই আমারে শরম দিলাইলে, ওটা কথা দি। আচ্ছা, ইতা বাদ দেও। আক্কেল আলীয়ে আমার কথা কিচ্ছু কইলো নি? আক্কেলে নি, আক্কেলে কুন্তা কইছে না। হে খালি কাগজ এখান দিয়া দি কইছে, অখান তো আমার সুইটি গেছে দেই। আমি নু অখান যত্ন করিয়া আনিয়া পানিত ফালাইছি। ও কিতা কও মদন ভাই, এমনেও তান লগে কয়েকদিন ধরি যোগাযোগ করতে পাররাম না। আমার আব্বায় আমার মোবাইল ভাঙ্গিলাইছইন, সম্ভবত দরকারি কিচ্ছু লেখছিলা চিঠির মাঝে। তুমি কেন কিতা করলায়, ফালাই দিলায়? পারলায় না আমার গেছে আনিয়া দিতায়? ইয়া, তুই তো বড় বুড়ি, তুই আক্কলর লগে প্রেম করস নায় নি? আস্তা গাউরে কইবো, কইবো, ও তুই কি আক্কলর লগে প্রেম করে? ইয়া আল্লাহ। এই, এই ফুসকি লিখে দেখো। ইয়ে রে, ইয়ে রে, মা, তুই তো বড়, তোমার বুড়ি নি বেটাইন্তর লগে আর কি কইতা পারো না গো, আই আল্লাহ। এই সুরি। আল্লাহ। কিতা করবে, কিতা? আল্লাহ। ও আব্বা, তুমি কেন তাইনর মাতো কান দিরা কেনে? তুমি জানো না তাইন একটু আড়ুয়া টাইপর? আড়ুয়া টাইপর? দেখো নি, দেখো নি, অনিবা দিল না, আমার লগে, আল্লাহ, অনিবা দিল, এই তো ওরা উড়ি অনিবা দিল না। ওরা তুই কইলে তুই আক্কলর লগে প্রেম করস দিয়া। এই, এই, তুই হাছা করে না মিছা করে? আমি মিছা করে না, জিগাইলাম তোমার বুড়িরে। কিতা রে? আব্বা, তুমিও কুন্তা বুঝো না। তুমি জানো না তান খবর, তাইন যে একটু আড়ুয়া, যা মুখে দিয়া তাও মাতইন। এরে মদন ভাই, তুমি কইছলায় না তুমারে চকলেট খাওয়াইতাম, আর চকলেট খাওয়ার কথা কইয়া বুঝি অখন আমার বাপর গেছে বিচার দিরায়। খালি তুমারে আমি আরকদিন পাইলেই যাইগি। এই, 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 বুড়ি, এই, এই, হাত দিয়ে মাছ গুলি মিছা মাততা গেছে কি রে, আমার তোমার বুড়িয়ে বুঝছো নি, নগদ মিছা মাততা গেছে কি রে, মিছা মাতলে তুই। আমি হকলতা তোর বাপরে কই, আমি জানি। তোমার বুড়িয়ে, তোমার বুড়িয়ে আমার আক্কল লাগলে রে মনে। কেন কেউ জানে না, খালি আমি জানি। তুই কিলা জানলে? ও তো না আমারে বলছে। কে কইছে? তোমার বুড়িয়ে। বিষয় বুঝলাম না। এই, এই হুন, যিতা মাতছস মাতছস, আর যিতা মাত মাতবে না নি, তুই এক চড়ে আমার দাঁত হকলি ফালাই দিমু কইলাম। আমি রে আস্তা গাউরে কইমু, তোমার দুইটি রানী বেটাইন্তর লগে যার কি। এই, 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 মুখ, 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 ও, জামাল সাহেব। ই আলুয়া এগুরে মাররায়। ও, আমি বেটা, বেটার বুড়ি নানি বেটাইন্তর লগে যার কি। আমি কইলাম, ওরে বেটা, আমারে মারলে, আমার বিচারটা করিও না। এই, ধুর, ধুর, চুপ কর, ধুর, তা পারে না, তা পারে না। তা পারে না, তা পারে না, এই। ওয়া, চাচা, বাদ দিলাও, এগু পাগল ওয়া, বাদ দিলাও। দেখলানি, দেখলানি বা চেয়ারম্যান বেটা, হ্যাঁ? দেখলানি? তুমারে বিট্টি করি গেল গিয়া। আচ্ছা রে চাচা, বাদ দেও, তারে মারলায় কেনে? আর কিতা কইতাম রে বা চেয়ারম্যান বেটা, অউ তো আমার ফুরির নামে যেছাতা খালি বদনাম করে রে। কউছি, ইতা করলে গাঁওত মুখ দেখাইতাম পারবো নি? ওহো, বুঝছি। আচ্ছা, মাতউক যেন, ইগু আরুয়া বা, তা বাদ দেও। আরুয়া কইরা নি, হে আস্তা বেত্তমিজ। জি অয়, আপনে ঠিক কথা কইছইন। অউ তখন কি আস্তাটা গাঁও কতখান বাটবো। ওবা, চাচা, বাদ দেও রে বা, তা বাদ দিল। না, যাউক্কা গি, বাড়িত যাউক্কা গি। যাউক্কা গি, যাউক্কা গি। আচ্ছা। আইলাম নি, সালাম আলাইকুম। আইও বা, আইও, বারে। কিতা বন্ধু, আস্তা করি দাওয়াত দেখি। আস্তা করি বন্ধু অইলো গিয়া, মনে চাইছে বুঝছত নি কাচ্চি খাইতাম। কাচ্চি ডাইনোর কাচ্চি খাইতাম মনে চাইছে। কাচ্চি ডাইনো অবশ্যই গিয়া খাইতাম পারতাম, কিন্তু ইনো যে মজায় খাইমু। না বন্ধু, তাইলে হোটেলো বইয়া খাইলে কিতা অইলো? আরে, ইটা আরুয়া বে। এই। না, কে আরুয়া কে? ঠিকই কইছে। হোটেলো বইয়া খাইতাম। হয়। তুমরারে কেমনে বুঝাইতাম? ওটা একটা আনছি, 750 এমএল। হ্যাঁ। ও, হিগু হোটেলো বইয়া কিলা খাইবা রে? না, ঠিক আছে। ইখান ঠিক কইছো। হ্যাঁ? এটাই খাওয়া লাগবো। হ্যাঁ। ইটা গরুই খাওয়া লাগে। হ্যাঁ। তে বাগাই এখন আসমু, বুঝছত নি? হি চিন্তা করিস না, নাচতাম পারমু বুঝছত নি? ও নাচতাম করিয়াও বুঝছত নি? আব্বারে তাপর ওষুধ কইয়া ঘুমর ওষুধ খাওয়াই দিলাইছি। তুই কিতা কইলে? চাচারে তুই ঘুমর ওষুধ খাওয়াইছস, জ্বরর ওষুধ কইয়া? বন্ধু, তুই একটা জিনিস, তুই বন্ধু। বন্ধু কইলে তোরেউ কওয়া যায়, তুই যে আমরার কলিজার বন্ধু রে ভাই, তুই ঘুমর ট্যাবলেট খাওয়াইয়া চাচারে ঘুম পাড়াইয়া রাখিছস, আমরারে খুশি রাখতে করি। ঠিক আছে বন্ধু। হুন বেটা বন্ধু, ঘরর মানুষ তো আজীবনউ পাইরাম, বন্ধু বান্ধব অইলো অমূল্য সম্পদ, ইতারে যুদি আরাইলাই, তে আর জীবনে পাইতাম নায়। অতার লাগি আক্কের আলীয়ে বন্ধু বান্ধবর কদর করা জানে। হ্যাঁ। বন্ধু, তে আনিলা খাইলে না, তাড়াতাড়ি আন। ও হুন চাই। দূর বেটা, তোর তো উড়াউড়ি এনে। একটু সবর কর। কইলাম খানি আনার লাগি পাঠাইছি। ও। লইয়া তো আইছে না, লইয়া আচ্ছা, আচ্ছা, ওটা বল না। হিগু তো, ও গাড়ি হরন দের, মনে হয় আইছে। হিগু তো ঘরো আছে, হিগু আনমু নে। ও ভালা অইছে রে। আজকে গাড়ি ড্রাইভার হরন দিতে কইলাম। দেখলাম, আমি দেখলাম, আমি দেখলাম, আমি দেখলাম, আমি দেখলাম। তুমরা মজা লও, আমি দেখলাম। আইয়া সই দিবি ভাই, সই দিবি। একবারে ফিনিশ ভাই, আমি তো কামও রইল না রে ফুরি রে, চিল্লাইয়া দেখো, একখানো করি দেস না রে। ও তো, ও একখানো করি দেস। বাহ। তুমি আইবায় রে বলে, আমি ঘর বান্ধিলাম নদীর কূলে রে বন্ধু, আইবায়, বন্ধু আইবায়। বাবা, আল্লাহ, তুমি আইলায় না। চাচা। ওয়ালাইকুম সালাম। ভালা আছো নি বা? অয় ভালা। ইনো কিতা কররায়? ও দেখ, ও বিয়াখলি মাত উঠি যায় রাখ। দেখ রে, নেড়া আগুন বানরাম। তোমার জিজ্ঞাসা কিতা করতাম? না, হি তো দেখরাম, নেড়া বান্ধিরা দেখরাম। কইয়ার চাচা, আর কিতা কররায়, আর কিতা কররায়? এই, আর কিতা কইতাম তোরে, আর কিতা কইতাম বে, হ্যাঁ? দেখ রে, নেড়া বানরাম, কইলাম নেড়া বানরাম। কইতাম আমার কইলজা। জি, জি, আচ্ছা, চাচা। নেড়া বান্ধো, বান্ধো, বলাইয়া বান্ধো। ইয়া, সুইটি ইনো কিতা কররায়? ও তো আব্বারে সাথ দিরাম একটু। এই, এই বুড়ি, আর সাথ দেওয়া লাগতো নায়। যা, বাড়ি যা, বাড়ি যা। ইয়া, চাচা, এক কাম করি, আমি তাইরে বাড়ি পর্যন্ত আগুয়াই দিয়াই। কেনে? এই, তুই কইতে কেনে? তোর কিতা আর কুনু কাম নাই নি? হ্যাঁ, চাচায় যে এক মাত দিলায় রে বা। হকলর জন্ম অইছে নি দুনিয়াত খালি কাম করার লাগি। কিছু মানষর জন্ম অইছে দুনিয়াত আরাম করার লাগি। যেমন আক্কেল আলী। ঠিকই কইছো। এই, ওরে বও, বও, কাম কর, কাম কর। ও মে, বুঝ পারায় না, নানি? ভাইয়ে তো অনো লন্ডন কিতা করিয়া টেকা পাঠার বুঝ পারায় না। আর অনো বইয়া মুস্তাও দেরায় আর খারায়, আর আড্ডা মারায় আর কি। এই, চাচায়, চাচায় ভুল কইলায়। এই গেলি? লন্ডন আমার ভাইর মতো সুখে আর কুনু বেটায় নাই, কুনু বাঙালি নাই। আমার ভাইয়ে খালি টেকা রুজি কররার। তাইরে দিয়াই বাড়ি পর্যন্ত দিয়াই। গুলাম বাচ্চা কই গেল, গেল, গেল নি? দেখো তো, বেটা, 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 বেটা। বাদুয়ার বাদুয়া। ভাইয়ে কিলা রুজি করিয়া পাঠায় না, তুমি নানি গিরি করি খারায়, নানি? বুঝ পারায় না তো। এই, ইয়ে কর, দে। চলো, বাবা। মানুষ অইলে না রে বই, মানুষ অইতায় না জীবনে। এই, তুই কি? এই, কিতা বলবে? এই, এই, গুলাম বাচ্চা বলে, বলে। হ্যালো। কিতা বন্ধু, কিতা খবর? ঘুমাই গেছো নি রে? না বন্ধু, ঘুমাইছি না, অউ আইছি কাম তনে, অউ ঘুমাই যিমু আস্তে আস্তে। অনো টিভি তনে একটা প্রোগ্রাম দেখিয়ার, কইলে রে অউ ঘুমাই যিমু। কিতা খবর তোমার? দেশো গেছলায়? আইছো না নি? অয়, আইছি রে বাবা, দুই দিন অইলো। ওই তুমারে কল দিতাম দিতাম, বুঝছো নি, একটা বেজার পড়ি যাই, ও শরীরটা একটু ভালা নায়, দুই দেশর ওয়েদার তো আছে আনি। ও, কিতা খবর বন্ধু? তুমারে একটু কল দিতাম, কই একটু শেয়ার করি দেই তো, অখন ফ্রি নি? না মাততে পারবায় নি 2 মিনিট? ও, আছি, আছি, কইলাও বন্ধু। ও, তো না গেলাম, দেশো গেলাম, দেশর আবহাওয়া দেখলাম, ভালা মন্দ রে বাবা, ই দেশর অবস্থা তো আগর লাখান রইছে না। আর তুমার ভাই যে আক্কেল আলী, হ্যাঁ। বুঝছো নি? তুমার তো ভাইরে তুমি টেকা পয়সা দেরায়, ভালা আরামে আছে, এ ঠিক আছে। তো টেকা দিয়া তো রে ভাই খবর লরায় নি? খবর কিতা লইতাম বন্ধু, এ তো এমনে ভালা পজিশনো আছে কইলো, আর এমনে এমনে টেকা পয়সা তো নের বা কিছু দয় দরকারে পড়ে না নি, ও ফিস টিস ইতা ইতা বাক্কা লাগি যায় বন্ধু, যত টেকা তারে দেওয়া লাগে, বুঝছো নি? অখন চাইছলাম কুনু রকম একটা দিগো যাইতো কিছুদিন, বুঝরায় নি? বুঝলাম, আমি তো যা দেখলাম রে ভাই, তুমার বন্ধু হিসাবে না কইয়াও পারতাম না, আমার নৈতিক দায়িত্ব থাকি কইরাম। আর কইলে নি তুমি রাগ করো, ও চিন্তাও না, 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 কিতা মাতো বন্ধু, রাগ করতাম কেনে বা, তুমি আমার ফোন নি, কিতা অইছে কও চাইন? ও তো অখানর লাগি তো কইরাম রে ভাই, না, এ তো দেশো টেকা দেরায় তুমি অবায় থাকি, আর এ তো অবায় দি ফুরিন্তর লগে আড্ডা মারের, অতা করের, অতা করের, এগুরে বিকাশ করের, এগুরে ফ্লেক্সি করের, এগুরে লগে ডেটিং করের। ইতা কিতা কও বা? আক্কেলে নি? ওই বা, তুমার ভাই আক্কেল আলীর কথা কইরাম। তে আমার গেছ তনে টেকা পয়সা নেয়, কলেজর ফিস দিতো, অতা করতো, অতা করতো কইয়া। ইতা হুদাও আনোকা রে ভাই, বুঝছো নি? দেখিয়া তো আইলাম নিজর চউখে, নিজর চউখে না দেখলে মাতলাম না রে ভাই, বুঝছো নি? তুমি আমার পুরা আজকে, তুমি আমার নয়া বন্ধু নায় রে, কতদিন, কত পুরানা বন্ধু আমরার। ও বাদে কইলাম, আমি না কইলে আমি না কইয়া পারতাম না। আর এর মাঝে তুমি কিতা করছো? ও দুই টেঙ্গি একটা বটবটি কিনে দিছো রে ভাই। ও সকালে দেখি এক ফুরি। জানি না রে ভাই, আসলে তারে বিশ্বাস করি রে বা, খুব বেশি বিশ্বাস করি। আর ও পরীক্ষার ফিস কয়, অতা কয়, দেই ভাই তো নানি, বুঝছো নি, ছোট ভাই। কিন্তু কষ্ট লাগলো আসলে জিনিসটা হুনিয়া। ইতা মানে, উফ, উফ, বিগত কয়েকদিন আগে টেকা দিছি রে বা, বড় কষ্ট করি। আর আমরা যে ও দেশ তনে রুজি করি নানি, রুজি করি, কত পরিশ্রম করি রে বা, যদি পরিশ্রমটা তারা বুঝতো বাংলাদেশর মানুষ কুন্তায়, আহা হা, বুঝছইন? কুন্তা ভাষা নাই বন্ধু। বন্ধু, ও কারণে রে বা শোনা, তুমি খালি বন্ধু, নিজর ভাইর লাখান তুমারে দেখি, আমরা তো পুরানা নায় ইয়ার। আমি অন্য কেউ অইলে কইলাম না রে বন্ধু, বুঝছো নি? যেখান দেখি আইছি, তুমি, আমি জানি না তুমি কিতা টেকা কষ্ট করতায়, দিনরে রাইত, রাইতরে দিন করতায়। করিয়া, তুমি এখানে হকলে তো আমরা টেকার কথা কিতা কইতায় বন্ধু, তুমার নিজর দেখলায় না নি বা, ও দেশো যাইবার আগে তুমারে কইলাম না নি যে আমার গাড়ির ইন্স্যুরেন্স পর্যন্ত ডিউ অইয়া বই রইছে, বুঝছো নি? হবায়দি, হবায়দি তুমারে, এর আগর মাসো কিতা করলায়, আগর মাসো তুমি দিলায় হবায়দি টেকা আরো 1 লাখ, বুঝছো নি? বাদে তুমারে হবায় কাম করিয়া, কাম তনে হবায় দিছি। দেখো চাইন, অত পরিশ্রম, অত কষ্ট করিয়া টেকা দেই, আর তারা আমার গেছে লাগে না নানি যে তারা মানে ইতা জিনিস বুঝে বন্ধু, বুঝছো নি? দেশ তো নানি, আমরা প্রবাসর মাটিত কিতা কষ্ট করি, কিলা রুজি করি, তারা যদি একজরাতা বুঝতো নানি, ও যে যার ফুরির কথাও কইরায়, যে ফুরিগুতারে টেকা দের, একটা বার বুঝতো যদি যে আমার ভাইর রক্ত ঘামর পয়সা, আমার ভাইয়ে রক্ত ফালাইছে ও টেকার লাগি, আর ও টেকাটা আমি কিলা আরোগু ফুরির তলে দিলাইয়ার, আর কিলা আমি ওলা খরচ করিয়ার। না রে বাবা, তারা বুঝাত নায়। এর মাঝে এগু নি বা, এগু অইলে মনে করা হচ্ছে, মনে করে বালা পাইছে, কইলাম যে যাও, বালা লাগলে বালা ফ্যামিলি অইলে বিয়া দিলাও। বা, তারা তো একটাই অয় না রে ভাই, সকালে একটা, বিকালে একটা, মঙ্গলবারে একটা, বৃহস্পতিবারে আর একটা। তারা তো বদলায় বা, খালি বদলায়। আমি তো আশ্চর্য অই গেছি রে ভাই। কিতা করমু বন্ধু, দেখি কালকে একবার, নাইলে দেখি আব্বার লগে মাতমু নে, মাতিয়া দেখি। আর ইলা অবস্থা অইলে তো টেকা বন্ধ করা লাগবো, বুঝছো নি? তার লগে মাততায় ঠিক আছে, তানও তো আর মুরব্বী মানুষ, তাইনও তো আর অতটা নাই। দিন দিন এই টাইমটা নামাজ পড়তা আর ঘরো যাইরা তো আল্লাহ আল্লাহ করতা, আর কিতা। আচ্ছা বন্ধু, কিতা করো, আমি দেখি একবার কিতা করমু নে, কালকে একবার ফোন দিমু নে, আর না আইও বা, পারো যদি কালকে কাম বাদে আইও একবার, ঘরো আছি আমি। কালকে পারতাম না, দেখমু নে আগামী রবিবারে নে, এক্সাম পারি, সানডে আবার দেখমু নে। তে আইও, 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 কিতা খবর? হুরুতা বুরুতা বালা নি বা? আলহামদুলিল্লাহ, হকল বালা আছইন রে বাবা। বালা তো ঠান্ডায় নাই নি, আর ঠান্ডা গরমে একটু ঠিক আছে না এমনি? আচ্ছা, ঠিক আছে বন্ধু, ওকে, তে আর যাও, বালা থাকো, আর আল্লাহ হাফিজ, হ্যাঁ? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম চেয়ারম্যান সাব। আছইন নি বালা? মোটামুটি আল্লায় রাখছইন। অখন তো রে বা চাচা, তুমারে খালি চাচা ডাকলে অইতো নায়, লন্ডনি চাচা ডাকতে অইবো। ও বেটা, কইরাম আগে যেলা চাচা ডাকতা না নি, খালি চাচা অলা ডাকিও, লগে সাইনবোর্ড লাগাইয়া দেয় নি, পিছেদি ধাক্কা মারিও না। চাচা কিন্তু এক মজার মানুষ, চেয়ারম্যান সাব। খালি মজার নায় বা, আমরার অত্র এলাকার একজন বউত বড় বিশারদ। যত কষ্টর মাঝে মানুষ থাকউক না কেনে, চাচার কান্দাত আইয়া হারলে আসিয়া সব কষ্ট শেষ অইযায়। ইখান কিন্তু চেয়ারম্যান সাবে ঠিকউ কইছইন। ও বেটা ভাতিজা, কইরাম রে পুত, আগর দিন রইছে না, বুঝছো নি? নরম অইগেছি অখন। অখন আর আগর লাখান অততা মাথায় যারে না। আল্লায় তুমারে নেক হায়াত দান করউক্কা। আর অউ যে ফুয়া এগু যে বিদেশ পাঠাইছলায়, তার খবর কিতা বা? তার খবর তো আলহামদুলিল্লাহ, মোটামুটি খারাপ নায়, বালা বাকি। আচ্ছা, বালা অবস্থানো আছে। অয়, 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 বালা চলে। আর অউ যে বাড়ির যেন এগু যে লাউটার লাখান ঘুরায়, অগু তারে কুন্তা করো না কেনে? ইগু লাউটার লাখান ঘুরার নায় তো, আছে আর কি রেডি অর, তারেও সুযোগ সুবিধা যদি অই যায় না তো পাঠাই দিমু। বুঝছি রে বা, রেডি অর, রাস্তা দিন তো দেখি রে বা, অউ বাড়ি আর অউ বাড়ি খালি বাউটাইন্তর লাখান ঘুরায় বা। আচ্ছা রে বাবা, তে আর কুনবায় যাইতা আছলা যাও, আমি যাই আর কি, আমার সময় নাই। আচ্ছা বাবা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দোয়া করইন যেন বা। দোয়া আছে রে, দোয়া আছে। আকল আলীর ভালোবাসা হয়ে গেল গাছ, খাইয়া গেল গরু আর দিয়া গেল বাস। এমন মাইর মারমু হারামজাদা, বুঝছত নি? তুই কিলা বুঝলে আক্কেল আলীর ভালোবাসা কিতা অইছে? ঘাস অই গেছে। ঘাস অই গেছে, নায় নি? আর গরুয়ে খাইয়া রে আমার তুমারে বাস দিয়া গেছে। যদি গরুয়ে খাইতো বে, তে আমি তো খুশি অইলাম অনে। হুন, এখান এখান করি 14 খান অই গেছে প্রেম। এখন কুনুগুরে লগ ছাড়াইতাম পারলাম না, হারামজাদা। এর লাগি তুমি যে চিঠি এখান দিছলা না নি, দুইটিরে দেওয়া লাগি। ইখান রে বাবা, আমি তো দুইটিরে দিছি না। ইখান তো আমি গাঙ্গো ডাইরেক্ট ফালাইছি যত্ন করিয়া। জাস্ট এখন তোরে নু টেকা দিলাম। ইতার তো রে বাবা, টেকা দিত খালি বওয়ার টেকা, দেওয়ার টেকা তো আর দিত না। এ শুনা ভাই গো, আলু আলু তা বুঝস কিলা? বওয়ার টেকা দিছি, দেওয়ার টেকা দিছি না, হ্যাঁ? এরে, তুমি কিন্তু ইখান কইছো না যে দুইটির আতো দিতাম। যদি দুইটির আতো দিতে অইলে রে বাবা, আরো টেকা লাগবো। ওলা মিজাজ খারাপ অর রে আড়ুয়ার বাচ্চা। এই, চিঠির ভিতরে যে টেকা আছিল, ইগুর কিতা করছত? হ্যাঁ? চিঠির ভিতরে টেকা আছিল নি? ইয়া মালিক, আমি তো আরো না নি, চিঠি খান যত্ন কইরা নিয়া পানি তুললা, মাইরা পানি তুললা, রাই দিয়ে কেউ আইতো নায়। কুনু চাই তার মাত, ওই, পানি কিলা তুলা মারইন, আর পানির ভিতরে কিলা চিঠি হারাইন, হ্যাঁ? এই হারামজাদা, ই চিঠির ভিতরে টেকা আছিল, তাই আমার গেছে টেকা খুঁজছিল। আমি তো আর টেকা এমনে সরাসরি দিতাম পারি না, চিঠির ভিতরে হারাইয়া দিছলাম। তুমি অউ কাম করছো নি? ইয়া, তে তো তুমি আমারে আগে কইতা আছলায় রে বা, বুঝছো নি? তুমি আমারে কইলায় না, আর ইগুন বেকার পড়িয়া গেল কি তুই তো ওরার বা। আচ্ছা, ইতা বাদ দেও। ঘটনা অইছে গিয়া, তুমি যেগুরে বালা পাও না নি, যেগুরে টেকা দিছলায়, ইগুই তো রে বাবা তুমারে বালা পায় না, বুঝছো নি? হিদিন তাইর বাপর সামনে তুমারে যা গালি গাইল্লাইছে, ডাইরেক্ট কয়, "আক্কেল আলী কি গো, আমি চিনি না।" কিতা কইলে? তাইর বাপর সামনে কইছে নি আমারে বালা পায় না? ওই, ওই, হিদিন জানি তাইর বাপরে পাইছি, বালা জানি বেটাগুলা আমি কইয়ার লাই তো কথা। বেটাগুলা, তাইর বাপরে কইছো তুই? এই, যাবে, এই গেল। তাইর বাপরে জানো না, আমি তাইর ফুড়িরে বালা পাই। এই! ওই, ওই, না, আক্কেল আলী ভাই, আল্লাহ। ও, শুনে ভাই। কিতা রে? ও দেখছাই কে? হ্যাঁ, চিনস নি? এই, আন্নি। ওই জোড়ার বুলি তুই তো কইলে আক্কেল আলীরে বালা পাস, জোড়া কেডা এই তো তার কথা তে তুমি নু আমার আব্বার গেছে কই দিছো, আমি ডরাইয়া তো আমি না করছি। আচ্ছা। ইয়া, তুই লুকাইবে করত। ইয়া আল্লাহ, আস্তা গাউরে। ইয়া আল্লাহ, আস্তা গাউরে হোক, আস্তা গাউরে জানো না আক্কেল আলী কিতা, হুন। তুই এক কাম কর। এখন আমরা ভাই পার্সোনাল কিছু মাত আছে, তুই হরিয়া থাকি। পার্সোনাল মাত মানে মাথা খারাপ হারাই দেবো, কিন্তু তুই তো নাই। কিতা? তুলা উঠিলি উঠে রে বাবা। তোরা কই যাইতে? ই আত্মা গাউরে চলো কইলি বুগিয়া। আক্কেল আলী আর দুইটির বিয়া সম্মানিত এলাকা। মুখ বন্ধ, বন্ধ। হারামজাদা, যা, যা। এরে আক্কেল আলী, আরা গাউর বাচ্চা নয় রে বাবা, তুমি আর দুইটা বড়। সম্মানিত। এ গেলে নি? সম্মানিত। তুমিও তার লাখান মদন অই গেছো। আক্কেল আলী আর দুইটা বড়। এরে, তোরে যদি পাই রে ফুয়া, তে ঠেং ভাঙমু কই দিলাম। অইছে তে, অখন মুখটা বন্ধ করো। তুমারে আস্তা অতটা দিন ধরি তুকাইয়া আমি পাগল, তুমি কই? কেনে, দরকার কিতা কও চাই, খুব যন্ত্রণার মাঝে আছি। আমার থুড়া টেকা লাগবো। টেকা লাগবো বলতে, কইরাম, 100-200 টেকা অইবো নি? ও কি জাত ফকিন্নি মার্কা মাত তুমি মাতরায়? তুমার গেছে 100-200 টেকা আমি খুঁজমু নি? আমার টেকা দরকার 10,000। আসলে সুইটি, ঘটনা অইলো, কয়দিন ধরি ভাইসাবে আমারে টেকা দিরা না। টেকা দিতা কিতা, তাইন তো আমার ফোনও ধররা না। আমার নিজরও পকেট খরচর টেকা এখন নাই। আমি কই থাকি তুমারে টেকা দিতাম কও? ও আচ্ছা, শেষ নি তুমার বাহাদুরি? গেলোগি নি টেকার বড়াই? আর টেকার বড়াই করতায় নায় নি? সুইটি, ইতা কিতা মাতো তুমি? তুমি তো দেখিয়ার আমারে লইয়া টিটকারি কররায়। আমার গেছে টেকা যতদিন আছিল, তুমি চাইলে আমি কুনুদিন তুমারে না করছি নি? আমি তো সব দিনউ দিছি। আজকে একটু অসুবিধাত পড়ছি দেখিয়া তুমারে না কররাম। অতার লাগি আমারে লইয়া টিটকারি করতায় নি? তার মানে অখন তুমি খালি টুল। যতদিন তুমার টেকা আছিল, অতদিন সম্পর্ক আছিল। অখন তুমার টেকা নাই, কুনু সম্পর্কও নাই। Good bye. আক্কেল আলী, তুমি আস্তে আস্তে মানুষ চিনরায় অখন। যতদিন আমার টেকা আছিল, সবে আমারে বালা পাইছে, আমার পিছে পিছে আটছে। আর আজকে আমার টেকা না থাকায় সুইটি আমারে অত বড় কথা কইলো। যাউক, এগু গেছে, আরো বউত আছে, বন্ধু বান্ধব তো আছইন, ইতার গেছ থাকি নিয়া চলতাম পারমু। তুই পড়ি গেলে কিতা অইছে? কত ফুড়িন পড়ি রইছে। সাদিয়া, সাদিয়া, আমি আক্কেল আলী। তুমি অত রাত্রে আমরার বাড়িত? না, একটা জরুরি কাম, অতার লাগি আইছি, আর নাইলে আইলাম না। কিতা জরুরি কাম? কও। ঘটনা অইলো, আমি বড় বিপদো পড়ি গেছি। তুমার গেছে থাকলে আমার কিছু টেকা দরকার। কিতা? অয় সাদিয়া, আমি একটু বেশাও পড়ি গেছি, আতটা একবারে খালি অইগেছে। আমি তো সবসময় তুমারে হেল্প করছি, তুমি যখন যেতা আমার গেছে চাইছো, আমি কুনুদিন কিছু না করছি না। প্লিজ, তুমার গেছে থাকলে আমারে কিছু টেকা দেও না। তুমি পাগল নি, হ্যাঁ? আমি বেটি মানুষ, আমার কাছে টেকা আইতো কই থাকি? আর তুমি যেতা দিছো, ইতা আমি খরচ করিলিছি। বুঝছি খরচ করিলিছো। আমি তো তুমারে নগদও দিছলাম, 30-40 হাজার টেকা তো তুমার গেছে আমার নগদ আছে। অততা তো খরচ করতায় পারছো না। অন থাকি আমারে কিছু টেকা দেও না। আসলে খুব বেশি বিপদো পড়ি গেছি। খুব বেশি বিপদ না অইলে আমি তুমার গেছে আইলাম না আমি। আক্কেল আলী, দিছো সময় দিছো। ইতা কিতা বেটিন্তর আতো থাকে নি, ইতা খরচ করিলিছি। আর তুমি কিতা আমারে টেকা পয়সা দিয়া কিতা কুনু খুটা দেওয়ার লাগি আইছো না কিতা, হ্যাঁ? ই কিতা কও সাদিয়া? আমি তুমারে খুটা দিতাম কেনে? দেখো, অতদিন তুমি তাইন বিপদো পড়ছো, যে সময় যেতা চাইছো আমি দিছি, বিপদো পড়লেও দিছি। এখন আমি একটু অভাবর মাঝে পড়ছি, একটু বিপদো পড়ছি, তুমি তাইন পারো না নি আমারে কিছু হেল্প করতায়? তুমার কথায় বুঝা যার যেমন টেকার বস্তা লইয়া বই রইছি। তুমি আমারে টেকা যখন দিছো, আমি খালি বস্তা ভরছি। অখন তুমি আইয়া চাইরায় আমি তুমারে এখন বেল্লারি টেকা দিতাম। বেল্লারি টেকা কই থাকি দিতাম, হ্যাঁ? বুঝলাম না সাদিয়া, তুমার ব্যবহারটা আজকে আমার গেছে অন্যরকম লাগের। তুমি তো এর আগে আমার লগে ইলা কুনুদিন ব্যবহার করছো না। কিচ্ছু করার নাই রে ভাই, সময় বুঝিয়া ব্যবহার করা লাগে। দেখি হরো, সাইড দেও, দরজা লাগাইতাম, যাও। সাদিয়া। সাদিয়া, আমার মনর মানুষ। কত কষ্ট করি তাইর তলে। তাই যেবলা যেতা চাইছে আমি না করছি না। আজকে তাইর ব্যবহারটা অইলাম। ওকে। কিতা বেটা, রাইত করিয়া অত জরুরি ভাবে ডাকাইলে, কিতা অইছে? বন্ধু, তুমারে পাইতাম বলি আমি তো অনেক তুকাইয়ার তুমারে, আমি তো সবরে বিয়ার দাওয়াত দিলাইছি, আর তুমার গেলা কইলাম তে তুমি আমার নিজর মানুষ আছো বন্ধু, এরপরে কইলে অইবো, তে তুমি আমার বিয়াত থাকতে অইবো। ও কিতা কও, থাকমু না কিতা? অবশ্যই 100 বার থাকমু। তুমি আইলে অইতো না, ভাবিরে লইয়া আইতে অইবো। কিতা বে? তুমরা দেখি আমারে দেখিয়া মুখ লুকাইলায়। ঘটনা কিতা? ঘুরো আমার মুখা, আমি তুমরারে দেখছি। তুই তো বড় শেষরা বেটা। দেখলে তোরে দেখিয়া লুকাই গেছি, তার বাদে আর ডাকাডাকি লাগাইছত। বুঝলাম না বন্ধু, তুই আমার লগে ইলা ব্যবহার কররে কেনে? আর আমারে দেখিয়া তুমরা লুকাইলায় বা কেনে? কিচ্ছু কইতে নি তুই? কইবার অইলে ক, কইয়া পর। কিতা আর কইমু বন্ধু, কওয়ার কিচ্ছু নাই। তোর বিয়ার দাওয়াত তুই হকলরে দিরে, অথচ আমি তোর সবচেয়ে বালা বন্ধু আছলাম, বেস্ট ফ্রেন্ড আছলাম। তুই আমারে মুখর কওয়াখান কইলে না। তুই তো বেটা বড় বেলজ্জা, বেশরম কুয়ারির। তোরে একজনে দাওয়াত দিছে না, আইয়া জুরে দাওয়াত লইলি রে। ই কি জাত কারবার? তুই ঠিকউ কইছত বন্ধু, আমার গেছেও লাগের আমি একটু বেলজ্জা বেশরম অইগেছি। পরিস্থিতি আমারে ইটা করছে। আমি একটা জিনিস বুঝছি না, তুমরা হকলটি আমার গালা থাকি দূরে দূরে থাকরায় কেনে? আমি কিতা এমন অন্যায় করছি তুমরার লগে? এই, তোর লগে মাতার আমার কুনু ইচ্ছা নাই রে বা, তুই যাগি। ও, আমার লগে মাতার ইচ্ছাটা কেনে নাই তুমরার? অখান তো আমার জানার খুব ইচ্ছা। তোর লগে মাতিয়া সময় নষ্ট করতাম চাইরাম না রে বা। আক্কেল আলী হুন, যাগি তুই, আমরা খুব জরুরি এক মাত মাতরাম। তোর মাতর কুনু স্টাইল আমি বুঝলাম না রে, তুই আমার লগে ইলা মাতরে কেনে? বুঝছি, তুই যাইতে নায়, আমরাও যাওয়া লাগবো। এ মালেক, চল, আমরা যাইগি। সব বুঝি। আমার সময় যখন বালা আছিল, তখন আমার লগে সব আছলায়। আমার সময় খারাপ অওয়ার লগে লগে সব আমার গালাতেই পড়ি গেল। সমস্যা নাই, কুনু সমস্যা নাই। তুই হাসাইলে দোস্ত আমারে। কিতা? আমি? দূর! আমি তাইরে কেমনে বিয়া করমু বে, বিয়াক্কল। ইতা টেকা পয়সা আমি কতই নষ্ট করি। হ্যাঁ। ও, বুঝছি, বুঝছি। তুই দেশো কবে আইরে? তুই দেশো আয়। বাপি। হ্যাঁ, বুঝছো? আয়, ইয়ো, তুই আয় দেশো, দেশো আয়, দেশো আইলে যা করার করমু, বুঝছত নি? কিতা অইছে? ব্যস্ত নি তুই? আমি একটু মাতো আছি, উবা। ইয়া, দেখুন, ও তুই রহিমরে কইস আমি জিগাইছি, বুঝছত নি? আর দোস্ত রে বা, কত এক খেলা, খেলা খেলাইছি, কততা করছি। ওই, ওই, ঠিকই কইছি, বুঝছত নি? আর আরোটা কথা হুনছত নি? ও যে আমরার আব্দুল মালেক, মালেকে কিতা করছে বুঝছত নি? আজকে হাওরো গেছে। হাওরো গিয়া 8000 টেকার মাছ লই আইছে, মখা, পুটি, চেং, অতা, বুঝছত নি? এ বলে বিয়া করতো, বুঝছত নি? আটে আর মাছ বাটে, আটে আর মাছ বাটে। এ কিতা? একটু জরুরি মাত আছিল। উবা, আনো উবা। ইয়ো, ও, না, ইয়ো, গো, যে আক্কেল আলী ও আইছে। দূর, ইতা তো মাতবো, মাতবো না, তুই মাত, তোরে কতদিন পরে পাইছি। এখন হুন। আচ্ছা, আমার একটা কথা হুন, ফোনটা একটু রাখ। কিতা অইছে? তুই কিতা লাগাইছিস বুঝছি না। আমি একটা বিপদো তোর লগে মাততে পারতাম না। না, মাত, আমি তো তোর মাত বন্ধু না করছি না মাততে। একটা কথা অইলো, আমি খুব বিপদো পড়িয়া তোর গেছে আইছি। আমি কিতা করতাম? কিচ্ছু করতে না, দেখ, আমি তো সবসময় তুমরার বিপদে আপদে তুমরার গালাত আছলাম। আজকে হঠাৎ করি আমি একটা অসুবিধার মাঝে পড়ি গেছি, তুই পারলে আমারে 10টা হাজার টেকা দেস না। বন্ধু আক্কেল আলী, জীবনে বউত মানুষ দেখছি, তুমার মতো আক্কেল আলী বন্ধু দেখছি না। বিপদো উপকার করছো, আর এখন জাগাত বই খুঁটা দিলাইলে না নি? আরে বেটা, কত উপকার আমরা করছি মানষরে। দেখ বন্ধু, তুই আমারে ভুল বুঝরে, আমি তোরে খুঁটা দিরাম না। এক সময় তোর অবস্থা খারাপ আছিল, আমি হেল্প করছি, আমার অবস্থা বালা আছিল, কিন্তু এখন আমার অবস্থাটা খারাপ, তুমরার অবস্থা তো এখন বালা। আমারে পারস তে একটু হেল্প করস না কেনে, আমার বড় উপকার অইবো। হুনো বন্ধু, কথা আছে না নি, বারে বন ফুরে, ভাইয়ে টেকা দিছে আর কি মৌজ মারছো, বাপ রে বাপ, মৌজে আর ঠেলায় বইতাম পারছি না, খালি টেকা আর টেকা, বান্ধবীর অনো কেক, জন্মদিন। হুনো বন্ধু, আমার গেছে টেকা পয়সা নাই যে তুমারে এখন আমি দিতাম, দেখতা পারো অইন্য খানো। তুই ইলা কইস না, আমি তো তুমরার অসুবিধা যখন আছিল, তুমরা যখন, আসলে, সরি, মানে হেল্প করছি আমার অবস্থা। হেল্প করতে কিতা করতাম? তখন দুইটা নাচতাম নি বেটা, নাচতে আমরা তুই। হেল্প করছো, হেল্প কয়বার করি আসছো কথা বেটা। বেটা, ও, সরি কিতা আবার? সরি কিতা? তুই যা, এখন দেখ দোস্ত, আমার এখন মাতাইস না, আমি ফোন, তোর সম্মানের আমি ফোন কাটছি, বুঝছত নি? কিন্তু টেকা পয়সা তো দিতাম অইবো, এটা তো কথা নায়। আমি টেকা পয়সা তোর লগে করি না। 3 দিন আগে আমার 15,000 টেকা হারি গেছে মানি ব্যাগ থাকি, বুঝছত? সরি বন্ধু। এই দুঃখ আমি এখন সইতাম পারছি না, তোর টেকা দিতাম বেটা। তাইন উপকার করছে, তানে টেকা দিলাইতাম। 3 দিন আগে মানে এনআইডি কার্ড হারছে, 15,000 টেকা হারছে। আমি বুঝলাম আমার জ্বালা, আর তারে টেকা দিলাইতাম। বেটা উপকার করছে, আমার কুটা মার, দেখ বেটা ফালতু না। নি? কিতা বেটা, কিতা কুনবায় যাইতা না নি? ও বেটা, আক্কেল আলী, ই মন খারাপ করি বই রইলে কেনে বেটা, কিতা অইছে? আব্বা, আমি সারাটা জীবন খালি ভুল করিয়া গেছি। আমার ভাইর কষ্টে রুজি করার টেকাটা আমি পানির লাখান উড়াইছি। আমি আসলে বুঝছি না। আমি যে মানুষগুলারে আপন মনে করছি, যে মানুষগুলার আপদে বিপদে আমি সবসময় তারার পাশে আছলাম, আমি তারারে আমার আপন মনে করতাম। আইজ আমি বুঝতাম পারছি আব্বা, তারা কেউ আমার আপন নায়। আমি হুদাউ আমার ভাইরে আরো ভুল বুঝছিলাম। আমি মনে করছিলাম আমার ভাইয়ে কেনে আমারে টেকা দিরা না, তাইন আমার লগে অন্যায় কররা। কিন্তু আমি এখন বুঝতাম পারছি, আমার ভাইয়ে যা করছইন উচিত করছইন। তাইন যদি আমার লগে ইখান করতা না, তাইলে আমি আমার আশপাশর মানুষগুলারে চিনলাম না অনে। এখন আমি বুঝরাম, আমার ভাইয়ে শুধু আমারে বুঝাইবার লাগি ই কামটা করছইন। তোর কান্দন দেখিয়া রে পুত আমার ফুর্তি লাগের, খুশি লাগের। বিশ্বাস করতে না, আমার এত আনন্দ লাগের আর কি। কেনে জানোস নি? তুই যেন তোর সাইডো দিকর মানুষরে চিনতে পারছস, যারারে তুই আপন মনে করছিলে, তারারে তুই বুঝতে পারছস, তারা আপন কি পর। ঠিকউ কইছো আব্বা, আজকাল সব মানুষ স্বার্থপর। স্বার্থ যদি দেখে মানুষ, তাইলে গালাত আয়। আর যখন স্বার্থ ফুরাই যায়, তখন কেউ কেউরে চিনেও না। আসলে আমার একটা বড় শিক্ষা অইছে আব্বা, বড় শিক্ষা অইছে। ও বেটা আক্কেল আলী, কইয়ার রে পুত অখন পস্তাইয়া কুনু লাভ নাই। যা ঘটার তো ঘটি গেছে জানি। এক কাম কর, তোর ভাইর লগে যোগাযোগ কর, করিয়া ক্ষমা চা, মাফ চা, দেখবে সবটা ঠিক অই গেছে। আর আমি তার লগে মাতিছি অবশ্যই, হে সবটা রেডি করি লিছে, অতি শীঘ্রই তোরে নিব। আব্বা, আমি অত অন্যায় করার পরে, আমার ভাইর অত টেকা খরচ করানির পরেও তাইন কইরা নি আমারে আবো নিতা? বাবারে, অইলো রক্তর বাঁধন। তুই তোর ভাইর অত টেকা পয়সা লুজার করাইছস, কিন্তু তোর ভাইয়ে তোরে ভুলছে না। আর যারারে তুই খাবাইছস, পিন্দাইছস, আইজ তারা কই? ঠিকউ কইছো আব্বা, আইজ তারা আমার গালাত নাই, থাকার কথাও নায়, কারণ এরা প্রত্যেকে এত স্বার্থপর। অথচ এরারে খাওয়াইতে গিয়া, পিন্দাইতে গিয়া, এরার শখ পূরণ করতে গিয়া আমি আমার ভাইর এত কষ্টে রুজি করা টেকাগুন পানির লাখান তারার তলে খরচ করছি। আমি বিরাট ভুল করছি আব্বা, আমি বুঝছি না। তবে আমার যে শিক্ষা অইছে, এরপর থাকি জীবনে ভুল করতে অইলে হিসাব করিয়া করমু, বুঝিয়া করমু। একটা জিনিস আমি খুব ভালা করি বুঝছি আব্বা, মানুষর উপকার করা ভালা, কিন্তু নিজর নাক কাটিয়া অন্যর উপকার করা ভালা।